ధన్యవాదములు. నాయకుడు కళాకారులు ఈరోజు చక్కట వేషధారంతో మన ముందుకు విచ్చేస్తున్న వారికి స్వాగత శుభోదయాన్ని తెలియజేస్తూ ఇంత చక్కటి వేషధారంతో మన ముందుకు కళా ప్రదర్శనలతో వారు వేదికపై ఆశీనులు కావలసింది కోరుతూ మరి వారి యొక్క కళా ప్రదర్శనలను ముందుకు తీసుకువెళ్ళి నాటకము మొదట సమంత సారకతగా ప్రపంచంలోనే రెండవ అతిపెద్ద జాతీయ ట్రైబల్ వెల్ఫేర్ డిపార్ట్మెంట్ అండ్ గిరిజన సంక్షేమ శాఖ ఆధ్వర్యంలో కళా ప్రోగ్రాంగా ప్రదర్శించి ఊరుకుగిరి అవకాశం చేస్తూ అన్న వేదిక మధ్య రండి సార్ సంగీత కళాకారుల రెండవసారికి ప్రదర్శన తోటి ప్రధాన్ నాయక్ వివిధ వాతులు కళాకారు పోరే మీరు ప్రదర్శన రెండవసారికి అవకాశం ఇస్తాం కాబట్టి పోరే సొనకు వాతులు దేవునికి ఏర్పాటు కిందము దేవునికి మీకు సంగీత దేవుని ఏర్పాటు కింద అనేక స్పెషల్ కౌంటర్ ఏర్పాటు కిందము हेल्थ इंश्योरेंस आई आईडी कार्ड आई अब अप्लाई ताकते मनता आणि रिजिस्टर ता पूर्व नमोद कार्यक्रम मुगिरे ಅದಕ್ಕಿಂತಮು కాబట్టి మీరు సంధిరే పూర్వ నమోదు చేయాలని జరుగుతుంది మనతో కోరుతున్నాము. అక్కడ నోట్ చేసి పేర్లు నమోదు చేయండి. मोबाइल बोर्ड में मत तचियाना और फोटो राला सिमीका सीतरो मोबाइल श्रीधर का मोबाइल और फोन बोर्ड में मत तचियाना గట్టిగా చెప్పండితో స్వాగతం పలకన ఊరు బాంతే మావ